ގޮނޑި އޮންނަނީ، މޭޒުތައް ތިބެނީ، އައިދަނީ ގެއަށް. ޔޫ ބަލާ އައިޓަމް. އެކަމަކު ޒީކް، ކީކޭތަ ތި ކިޔަނީ؟ ކޮންކަހަލަ ދިވެހި ބަހަކުންތަ ތި ވާހަކަ ދައްކަނީ؟ މީ މިހާރުގެ ކުދިން ވާހަކަ ދައްކާ އިނގިރޭސި ދިވެހި ބަހެއްނުން. އިބާއަކަށް ނޭނގޭތަ؟ އިބާއަށްވެސް އެނގޭ. ބަސް ބޭނުން ކުރައްވާ ގޮތް ބަލާލަން ހިނގާ ދޯ ޔޫކޭޖީ އީގަ އައިޓަމް ބަލާލަން. ހާދަ ޒަމާނެއްކޮށްލާފައޭ ދޯ ރާއްޖެ މި އާދެވުނީ އަހަރުމެންނަށް. އާ، ކިޔަވަން ދިޔަ ގޮތަށް 11 އަހަރު ކޮށްފަވިއްޔާ މި އާދެވުނީ. މިހާރު މާލެވެސް ވަރަށް ބަދަލުވެއްޖެ. ހިނގާބަލަ ގެއާ ދިމާލަށް ދަމާ. ހޭ ޔޫ، ހާދަ ލޭޓުވީ، ކިހިނެއްވީ؟ މަ ވެއިޓުކޮށްކޮށް ޓަޔަޑުވެއްޖެ. ޔޫ ތިހެން ނުބުނޭ. އައި ހަމަ އެންމެ ދުވަހަކު ލޭޓުވީމަ ތި އެންގްރީވީ. ދެން އޯކޭ. އެކަމަކު ޔޫ ލޭޓުކޮށް ނާންނައްޗޭ ދެން. މިއޮތީ އައިގެ މަންމަ ޔޫއަށް ދިން ބިސްކަޓުކޮޅެއް. ވަރަށް ޔަމީ ވާނެ. ދެން ދަނީ އިނގޭ. ހެނދުނު 8ގަ ދާންވީ ދޯ ޔޫމެން ގެއަށް. އޯކޭ، އަންނަންވީ. ޝާޕް 8އަށް ފަހަރެއްގަ ނުދެވިދާނެ އިނގޭ. އޯކޭ، ބާއި. އޯކޭ، ބާއި. ލީލާ، އަނެއްކާ ދިވެހިރާއްޖެއަށްތަ އާދެވިފަ މިތިބީ؟ އެހެންޏާ ފަހެ، ހީވަނީ ޔޫރަޕަށް އާދެވިގެން އުޅޭހެން. ނޫނޭ، އެހެންނެއް ނޫން. ދެންމެ ދިޔަ ދެމީހުން ވާހަކަދެއްކީ ކޮން ބަހަކުންކަން ޔަގީން ނުވާތީ. ދެބަސް އެއްކޮށްގެން ނޫނީ މިކުދިންނަށް ވާހަކަދެއްކޭ ކަމަކަށް ނުވޭވިއްޔާ. މި ފެންނަނީ ޒަމާނާއެކު ދިވެހިންގެ ބަސްމަގަށް އައި ބަދަލުހެން ހީވަނީ. ހިނގާ ދަމާ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ، ސާރާ ދަރިފުޅު ތިއައީ ދޯ؟ މާމާ، ހާދަ އުފާވެއްޖޭ މާމަ ފެނުނީމަ. ދަރިފުޅާ ލޫޠް، އެ ދައްތަމެންގެ ފޮށި އެތެރެއަށް ވައްދަން އެހީވެލަދީބަލަ. ދައްތަ ފޮށި ބިންމަތީގަ ބާންދާ، މި އަންނަނީ. ކީކޭ ލޫޠު؟ އެ ދައްތަ ބިންމަތީ ބާންދާށޭ؟ އެ ދައްތައެއް ނޫން، ފޮށި. ބަލަ، ފޮށި އެއީ ބަހައްޓާ އެއްޗެއް، ބާންދާ އެއްޗެއް ނޫން. ތީ ކޮންކަހަލަ ދިވެހި ބަހަކުން ތި ވާހަކަ ދައްކަނީ ކޮއްކޯ؟ ދައްތާ، ޖޫސްކޮޅެއް އެއްޗެއް ގެނެސްދެންތަ؟ ނޫނޭ، ރަނގަޅުވާނެ. އެހެންވިއްޔާ ދެން ފެންކޮޅެއް ގެނެސްދެންތަ؟ ކީކޭ؟ ޖޫސްކޮޅާ ފެންކޮޅާއޭ؟ ވަރަށް ހަރުކޮށްތަ އެ ހުންނަނީ؟ ދައްތައަށް ނޭނގޭތަ ފެނާ ޖޫސްވެސް؟ ދައްތަ ދަންނަ ޖޫހާ ފެން ހުންނަނީ ދިޔާކޮށް. އެހެންވެ ދައްތަމެން ކިޔަނީ ޖޫސް ފޮދު، ފެން ފޮދު، ކިރު ފޮދު މިހެން. އެހެންތަ؟ ކޮއްކޮ އަޑު އަހަނީ ފެންކޮޅު ކިޔާ އަޑު އެންމެން ވެސް. ދަރިފުޅުމެންނޭ، އަރާމުކޮށްލަން އިށީނދެލަބަލަ މިތާ. މާމަ ކިޔަވައިދޭ ކުދިންކޮޅު އެއޮށް އައީ. އަންނާނަން ކިޔަވައިދީފަ އިނގޭ. ލައްބަ މާމާ. އަވަހަށް އިށީނދޭ ހުރިހާ ކުދިން. މިއަދު ރަނގަޅަށް ކިޔަވަންވާނެ ހުރިހާ ކުދިންވެސް. މާމަ ކިޔާ ގޮތަށް ކިޔާ. އަލިފުގަ ނުކުތާއެއް ނެތް. ކޮން ނުކުތާއެއް މާމާ؟ އަނެއްކާ މިޒަމާނުގެ ގޮތަށް ނުބުނަންޏަކާ ނޭނގޭނެ މިކުދިންނަށް. އާ، އެހެންވީރު މިހެން ކިޔާ. އަލިފުގަ ނޯ ޑޮޓް. އަލިފު ނޯ ޑޮޓް. ބާ ބިލޯ ވަން ޑޮޓް. ބާ ބިލޯ ވަން ޑޮޓް. ތާ އަބަވް ޓޫ ޑޮޓް. ތާ އަބަވް ޓޫ ޑޮޓް. މާމާ، މާމަ ކިހިނެއްތަ ކިޔަވައިދެނީ؟ ސާރާމެން ކުޑައިރު މާމަ ކިޔަވާދެނީ ތިގޮތަކަށް ނޫން. އާ، ދަރިފުޅާ، މިހާރުގެ ކުދިންނަށް ހަމައެކަނި ދިވެހިން ކިޔާދީގެން ނޭނގެޔޭ. ދެން މިހެން ކިޔާދިނީމަ ކިރިޔާވެސް އެނގެނީ. އެކަމަކު މާމާ، އަހަރެމެންގެ މިއޮތް ރީތި ދިވެހި ބަސް ހާދަ ބަލިކަށިވެއްޖޭ ދޯ؟ އެކުން ދެން ދަރިފުޅު ކަންބޮޑުވެއް ނުވެ އަރާމުކޮށްލަން އިށީނދޭ. މާމަ ކޮންމެސް ކާ އެއްޗެއް ތައްޔާރުކޮށްލާނަން. މިއަދަށް ދެން ނިމުނީ. ދޭ ގެޔަށް ހުރިހާ ކުދިންވެސް. ބާލާސިން. ބާލާސިން. ލައްބަ އަންނަނީ. މި ކުދިންނަށް ސައި ހަދަން ދޭބަލަ ބިސް ގަނެގެން އަންނަ. އަދި މިރެޔަށް ރިހަކައްކަން ކުކުޅެއްވެސް ގަނެލާތި. މާމާ، ބިސް ނުހުންނަނީ. ކުކުޅު އޮންނަނީ. ދެން ބިސް ނުގަންނަނީ، ކުކުޅު ގަންނަނީ، އެހެން ފިހާރަ ދަނީ ބިސް ގަންނަނީ. މާމަ މިހާރު ތި ވާހަކަ ދައްކަނީ ކޮން ބަހަކުން؟ ދަރިފުޅާ، މީ ބިދޭސީ މީހުން ދިވެހި ބަހުން ވާހަކަ ދައްކާ ގޮތް. ބިދޭސީންނަށްވެސް ދިވެހި ބަސް ދަސްވާނީ އެމީހުންނާވެސް ރީތި ދިވެހި ބަހުން ވާހަކަ ދެއްކީމަ. ތިވެސް ތެދެއް ދަރިފުޅާ. މާމާ، ކޮބާތަ ޒޫނާ ކޮއްކޮ؟ ގޭގަ ނޫޅެނީތަ؟ އައިޝާ، ބަލާބަލަ އަހަރެން މިހާރު ހުރި ގޮތް. ކިހިނެއްވީ؟ ނުފެނޭތަ؟ ފަލަވަނީ. އެއީ ކީއްވެ؟ ކަސްރަތު ކްލާހަށް ނުދަނީތަ؟ އަބަދު ކްލާސް ކަޓްވަނީ. އެއީ ދޯ ތިވީ ގޮތަކީ. ޒޫނާ ކޮއްކޮ. ސާރާ ދައްތާ، ކޮންއިރަކު އަންނަނީ؟ ދެންމެ މި އައީ ހަމަ. ތިކިޔަނީ ކޮން ފަލަވަނިންގެ ނުދަނިންގެއްތަ؟ ސާރާ ދައްތާ، އެއީ މިހާރު ކުދިން ވާހަކަ ދައްކާ ގޮތް. އެގޮތަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ރީތި ދިވެހި ބަސް ބޭނުންކޮށްބަލަ. ސާރާ ދައްތާ، ބައްޕައާ ދިމާވެއްޖެތަ؟ ބައްޕަ އުޅުއްވަނީ ވަރަށް ބުރަކޮށް. އޮފީހުގެ ބޮޑުމީހަކީ ބައްޕަ ވިއްޔަ. އަހަ، އެ ދުރުވަނީ ބައްޕަ. މި ލިޔެކިޔުންތައް ވާނެ ވަރަށް އަވަހަށް ނިންމާލަން އިނގޭ. ލައްބަ، އަޅުގަނޑު ވިދާޅުވީމެއް ނޫންތޯ މީ ވަރަށް ފަސޭހަ ކަމެކޭ. އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ނިންމާފަ މާދަމާ އަޅުގަނޑު ދެއްވާނަން. ވަރަށް ރަނގަޅު. އަޅުގަނޑު ދެން ދުރުވަނީ އިނގޭތޯ؟ އާ، އަވަހަށް ދޭ އޮފީހަށް. ބައްޕާ، ބައްޕާ، އަޅުގަނޑު މިއައީ. އަހަ، ދަރިފުޅާ. އަދި ބައްޕަ މިއައީ އެއާޕޯޓަށް ދަރިފުޅު ބަލާދާން ވެގެން. ބައްޕާ، ބައްޕަގެ އޮފީސް މީހުން ވާހަކަ ދައްކާއިރު އަމިއްލަޔަށް މާތް ބަހުން ވާހަކަ ދައްކަނީ ކީއްވެ؟ އަޅުގަނޑު ވިދާޅުވީ، އަޅުގަނޑު ދެއްވީ، އަޅުގަނޑު ދުރުވަނީ މިހެން ނުކިޔާނެއްނު. ދަރިފުޅާ، އެއީ އެމީހުންނަށް ނޭނގޭތީ. މިހާރު ކުދިން ވަޒީފާގަ އުޅުނަސް ރީތި ދިވެހި ބަހުން ވާހަކަ ދައްކަން ހަމަ ނޭނގެނީ. ބައްޕާ، މިއަދުން ފެށިގެން އަޅުގަނޑު އަޒުމު ކަނޑައަޅައިފިން. ޑޮކްޓަރީކަން ކިޔަވައިގެން އަޔަސް އަޅުގަނޑު ވަޒީފާޔަށް ނިކުންނާނީ މި އާއިލާގެ އެންމެންނަށް ރީތި ދިވެހި ބަހުން ވާހަކަ ދައްކަން ދަސްކޮށްދީފަ. ކޮންމެ ދުވަހަކު ހަވީރު 4 ޖަހާއިރު ސިޓިންގް ރޫމުގަ ދިވެހި ކުލާސް އޮންނާނެ. ބާލާސިން ވެސް އަންނަންވާނެ އިނގޭ. އަންނަނީ، އަންނަނީ. އަންނަނީއެއް ނޫނޭ، އަންނާނަން. އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސް ބަހުން ހަމަ ފެނުނަކަސް، އަސަރު ގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ދިވެއްސެކޭ، ދިވެއްސެކޭ، އަހަރެން މީ ދިވެއްސެކޭ. ދިވެހި ބަހަށް އިސްކަންދޭ އަހަރެން.